మిక్సీని ఇంత ఈజీగా శుభ్రం చేసుకోవచ్చు అని తెలిస్తే పద్దాక ఇదే పద్ధతిలో శుభ్రం చేస్తారండి. నిజంగా అద్దంలా మెరిసిపోతుంది. ఇంట్లో ఉన్న ఒక్క ఇంగ్రీడియంట్తో ఈ మిక్సీని అద్దంలా శుభ్రంగా చేసుకోవచ్చు అండి. దీని గురించి ఒక చిన్న బౌల్ అయితే తీసుకొని అందులోకి టూత్ పేస్ట్ అయితే తీసుకోవాలండి. నేను ఇక్కడ కోల్గేట్ తీసుకుంటున్నాను. మీరు ఏది ఇంట్లో వాడితే అదే తీసుకోవచ్చు అండి. ఇందులో కొంచెం వాటర్ తీసుకొని ఒక టూత్ బ్రష్ సహాయంతో మొత్తం కూడా లిక్విడ్లా కలుపుకోవాలండి. మన రఫ్ చేయడానికి లిక్విడ్లా కావాలి కాబట్టి ఇలా లిక్విడ్లా కలుపుకోవాలి. ఇది మొత్తం కూడా మిక్సీకి అప్లై చేసేసుకోవాలండి. మొత్తం పైన కింద వైర్కి అంతా కూడా అప్లై చేసేసుకోవాలి. ఇలా బాగా అప్లై చేసుకున్న తర్వాత ఒక్క 10 నిమిషాలు అయితే పక్కన పెట్టేసుకోవాలండి. 10 నిమిషాల తర్వాత మళ్ళీ టూత్ బ్రష్తో మొత్తం రఫ్ చేసుకోవాలి. ఎక్కడైతే ఎక్కువగా మురుకుంటుందో అక్కడ బాగా రఫ్ చేసుకోవాలండి. మనకి ఎక్కువగా రెగ్యులేటర్ దగ్గర ఇంకా మిక్సీ పెట్టే దగ్గర బాగా మురుగ్గా ఉంటుంది కాబట్టి అక్కడ బాగా రఫ్ చేసుకోవాలి టూత్ బ్రష్తో. వైర్కు కూడా చాలా దుమ్ము అనేది ఉంటుందండి, దాన్ని కూడా బాగా రఫ్ చేసుకోవాలి. ఇలా మొత్తం కూడా రఫ్ చేసుకున్న తర్వాత ఒక పొడి క్లాత్తో మొత్తం కూడా తుడిచేసుకోవాలండి. ఇప్పుడు ఈ క్లాత్ని ట్యాప్ కింద బాగా వాష్ చేసుకున్న తర్వాత ఇప్పుడు తడి క్లాత్తో మొత్తం కూడా ఈ మిక్సీని క్లీన్ చేసుకోవాలి. మనం ఎక్కడైతే ఎక్కువగా రఫ్ చేసుకున్నామో రెగ్యులేటర్ దగ్గర, మిక్సీ పెట్టే దగ్గర, ఎక్కడైతే మనం మిక్సీ బౌల్ పెట్టిన దగ్గర ఎక్కడైతే మనం ఎక్కువగా రఫ్ చేసుకున్నామో అక్కడ బాగా క్లీన్ చేసుకోవాలండి. ఇలా క్లీన్ చేసుకున్న తర్వాత ఒక మంచి పొడి క్లాత్తో మొత్తం కూడా మిక్సీని తుడిచేసుకోవచ్చు. ఇంట్లో ఉండే ఒకే ఒక్క ఇంగ్రీడియంట్తో మనం ఈ మిక్సీని అద్దంలా మెరిసిపోయేలా చేసుకోవచ్చండి. ఆ ఒక్కటి టూత్ పేస్ట్ ఇంకా టూత్ బ్రష్ సహాయంతో ఈ మిక్సీని అద్దంలా మెరిసిపోయేలా చేసుకోవచ్చండి. చూస్తున్నారు కదండి, చాలా నీట్గా అయితే వచ్చేసింది కదా మన మిక్సీ. ముందుగా మీరు చూసిన మిక్సీకి ఇప్పుడు మీరు చూస్తున్న మిక్సీకి చాలా తేడా అయితే ఉంది కదండి. చాలా బాగా క్లీన్ అయిపోయింది. 100% జెన్యూన్ అండి ఈ టిప్పు. టూత్ పేస్ట్తో మనకి చాలా బాగా 100% వర్క్ అవుతుందండి. మీరు ఇంట్లో తప్పకుండా ట్రై చేయండి. ఇంకా మిక్సీలో అద్దంలా మెరవాల్సిందే. ఈ వీడియో మీకు అందరికీ ఉపయోగకరంగా ఉంటుంది అనుకుంటున్నానండి. నచ్చితే తప్పకుండా లైక్ చేయండి. ఇంకా ఎవరైనా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నట్లయితే ప్లీజ్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో మీకు ఎలా అనిపించింది అనేది కింద కామెంట్లో తప్పకుండా నాతో షేర్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ నచ్చితే తప్పకుండా లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ సపోర్ట్.